సారపాక సంత సమీపంలో ఘోర రోడ్డు ప్రమాదం. భద్రాద్రి కొత్తగూడెం జిల్లా బూర్గంపాడు మండలం సారపాక సంత సమీపంలో గురువారం ఉదయం ఘోర రోడ్డు ప్రమాదం చోటు చేసుకుంది. వేగంగా వస్తున్న లారీ ఓ ట్రాక్టర్ను డాష్ ఇచ్చి అదుపుతప్పి రోడ్డుపై ఉన్న కల్వర్టును ఢీ కొట్టింది. ఈ ప్రమాదంలో లారీ డ్రైవర్కు తీవ్ర గాయాలయ్యాయి. సంఘటన చూసిన స్థానికులు వెంటనే 108 అంబులెన్స్కు సమాచారం అందించారు. డ్రైవర్ను ఆస్పత్రికి తరలించారు. ప్రస్తుతం అతడి ఆరోగ్య పరిస్థితిపై పూర్తి సమాచారం అందాల్సి ఉంది. Hey,